제비꽃이네요. 제비꽃은 제비꽃과 제비꽃 속으로 분류되고 있지요. 강남 갔던 제비가 돌아올 무렵에 피는 꽃이라고 해서 붙여진 이름입니다. 그런데 이 제비꽃은 가만히 보니까 조금 달라요. 우리 제비꽃하고. 아마 이 꽃이 미국 제비꽃이 아닐까 하는 생각을 하여 봅니다. 제비꽃은 우리나라의 봄을 대표하는 꽃이기도 하지요. 특정 지역이 아닌 우리나라 전국에 골고루 분포되어서 자생하는 꽃으로 알고 있습니다. 제비꽃은 루틴과 살리신 성분 등을 함유하고 있어서 혈압을 낮춰주는 효과가 있다고 하네요. 어린 수는 나물로 먹고 튀김을 먹기도 하는데요. 저도 올 봄에는 한번 꼭해 먹어봐야겠다 생각만 계속 이렇게 하고 있습니다. 제비꽃의 꽃말은 성실 겸양이라고 해요. 예쁘지요? 물감을 어떻게요? 뿌려놓은 듯 하나요? 제비꽃 안을 보면 가만히 들여다보면 시상이 확 떠오르는 것 같아요. 아, 제비꽃. 봄을 노래하는 제비꽃. 여기까지 찍어볼게요. 안녕.